হুনো, গামছা লইয়া রেডি অইছ না। আমার চুরি করার অভ্যাস তো, সব সময় গামছা রাখিয়া চুরি করি গলাত। কেনে? কারণ অইলো, গামছা যেহেতু রাখি না, অউ কারণে মানষে মনো করবো যে চুররে ধরতাম পারবো। আর আমি তো তেল মাখছি না নি, আমার শরীলো তেল লাগাইল থাকে না। গামছা ধরলে বুঝছো নি, আমি ছুটিও দৌড় মারমু। ও, বুঝছি। আচ্ছা, তেল মাখাইয়া দিলে দেরি অইবো। আজকে আমার লাগি না নি, দেখিও ভালা এখান শাড়ি নিয়া আনতে পারবো, বুঝছো নি? ইয়া, তুমি কইরায় নি, আজকে চুরি করমু চেয়ারম্যানর বাড়িত গিয়া, কিন্তু সুন্দর সুন্দর লাল লাল শাড়ি পাই। ইয়া আল্লাহ, চেয়ারম্যানর বাড়ি যাইতায় নি? তে দেখিও, সোনার কিচ্ছু পাও নি আমার লাগি। গলাত তো কুন্তা নাই, অগুন বেচিলাইলায়। আমি কিন্তু সুন্দর করি তেল মাখাইয়া দিরাম। হুনো, চেয়ারম্যানে হেদিন কই দেখছি, ডায়মন্ড দেখা, তার বউরে আংটি, সোনার আংটি, ডায়মন্ড। ওটা আমি দেখছি, বান্ডিল বান্ডিল টেকা। ইয়া আল্লাহ, জানি। তে আজকে সব লই আইবায়। আর নাইলে আমি লগে আইমু। না, না, অখন তুমি না, পরে তুমারে নিমু। কুন সময় জানো নি? আমি আজকে গিয়া দেখিয়া বাইল বাইল যে যদি যতটা পাই সব লই আইমু, আর যেগুন দেখমু আনতাম পারছি না, তো তুমারে রেখে। আচ্ছা, ঠিক আছে, তাইলে একটা কাম করো, আগে না নি তুমি আলমারি খুলি লিবায়, খুলিয়া ভালা ভালা যতখান শাড়ি পাইবায় না নি, বস্তার ভিতরে হারাই লিবায়। এর বাদে না নি তুমি নাইলে বাইরে থইও, আর আমি না নি যদি পারি এক সুযোগ করিয়া দেমু। এরে, তুমি কুনু চিন্তা করিও না, খালি তুমি আমার লাগি দোয়া করিও, আমি যে ভালা দেখি চুরি করতাম পারি। ইয়াল্লা, আমি তো তুমারে দোয়া করিয়া দিলাম। একটা ফু দিলাম। আচ্ছা, আল্লাহ, তুমি অখন দেখি চাইতে তুমি একটু ফিটকাইতে পারো নি দেখি? পারি, পারি, পারি। দেখতে পারি তো। ও ভাই, আল্লাহ, আউতি, আর ইয়ে করা লাগতো না। আচ্ছা। এরে হুনো, তুমি কেন ইয়ে করবায় না নি? আমি কিন্তু শাড়ির কথা কইছি আগে, আগে শাড়ি দেখবায়, যেগুন সুন্দর সুন্দর পাইবায়, অউ শাড়িগুন আগে ঢুকাইবায়। আচ্ছা, ই শাড়িগুন কুন বাড়ি থাকি চুরি করছিলায়? তুমি চিন্তা করিও না, আসলে তো মন্ত্রীর বাড়ি থাকি, মন্ত্রী। ও, ইতার লাগি তো যে সুন্দর লাগে। আচ্ছা হুনো, অখন তো এনে আনবায় না নি, এর থাকি আরো ভালা দামি আনিও। অখন যাইরাম যে জাগাত না নি, অইলো মিনিস্টারর বাড়ি। ইয়া আল্লাহ জানি। আচ্ছা, আচ্ছা, আমার কিলা লাগে শাড়িগুন? পয়লা যে চেয়ারম্যান। বাদে অখান থাকি চুরি করিয়া যদি সুন্দর শাড়ি পাই, তে যে মিনিস্টারর বাড়ি, অনো আশা করি সুন্দর শাড়ি আছে। ইয়া আল্লাহ, হাছা কইরা নি? তুমি আমার লাগি মন্ত্রীর বাড়িত আবার যাইতায়। আচ্ছা, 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 হুনো, আজকে দুই বাড়ি যাওয়া লাগতো নায়, আজকে এক বাড়ি যাও আর কালকে আরেক বাড়ি যাইবায়। ইয়াল্লা, তুমি হুনো, আজকে যে চেয়ারম্যানর বাড়ি কইছি যাইতাম, চেয়ারম্যানর বাড়ি যদি পাই না তুমার লাল শাড়ি, তে মিনিস্টারর বাড়ি মিস অইতো নায়। কেনে এর চেয়ে লাল অইতো কইছো তুমি। ও, আচ্ছা, ঠিক আছে? ই শাড়িত কিলা লাগে আমারে? ই তুমার নাইস লাগে। আসলে আগে তুমার কিতা পরিমণির মতো লাগে, বুঝছো? ইয়া আল্লাহ, জানি আমার পরিমণির লাখান লাগে। আচ্ছা, অখন কিন্তু আরো সুন্দর শাড়ি চাই, মাধুরীর মতো লাগতো আমারে। আর একটু তেল মাখাইয়া দেই তুমারে। দাও, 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 দাও। তুমি আমার মন পাইলিছো। তুমারে আরো জরা তেল দিয়া। দাও, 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 বলে দাও, বলে দাও। আসলে আমার যে ভালা লাগে রে, আর ধরতে পারতো না। ও, ইটা নাকি তো দিলাম। এর মাঝে আমার বউয়ে দিছে আমার ফু। আহ, শান্তি। অখন পুরা গিয়া চুরি করলিমু। আর বেশি দেরি অইতো নায়। কেন অখন তেল মাখাইয়া দিলাইছো। আচ্ছা, আচ্ছা, অখন আমি একটা জিনিস ট্রাই করি। ধরো, ও তুমারে ধরলো ছুরি। আর অখন তুমি কিলা ছুরবায়? হ্যাঁ, দেখো, তুমি দেখো আমি ছুরি। দেখো তুমি। ইয়া আল্লাহ, ওলা কান্দি। আচ্ছা, ঠিক আছে, যাও। তে তুমি অখন ভালা করি মন দিয়া চুরি করো, আচ্ছা। আর আমি ভয়তাম নায়। তুমি একটা কাম করিও, যদি না পারো, একবার তো আমারে কইও, জুরে ডাক দি দিও, কু! আর আমি যাইমুগি। এ দেখো না, অখন তো মোবাইলর যুগ। তুমারে কু কইলে তুমি হুনবায় নি? না, ফোন দিতাম। আচ্ছা, একটা মিস কল দিলাইও। হ্যাঁ? দিলাইও। মিস কল দিতাম। আচ্ছা, না, ডাইরেক্ট কল। আচ্ছা রে গো, যখন আব্বারে রেডি করানি লাগবো, আম্মা কিবা রেডি করাইতে পারবো। ওই, ওই, ওই। আচ্ছা, আচ্ছা, আরে, আচ্ছা। আব্বারে কইও আমি মিনিস্টারর বাড়ি চুরি করাত দিতাম, তাই ইখানো দিতা না। বুঝছো নি? তানরে কই চেয়ারম্যানর বাড়িত তো বাদে একটু বুলকি বালকি দিতাম। আমার কথা হুনো, অত তুমি গেলাগি উল্টাটাত। তুমি আর আব্বা দুইজনে একবারে যাওগি। তে দুইজনে নাই মিলেমিশে চুরি করি আবার আইবা। না গো, হুনো, আমি কই, দুইজন একলগে গেলে যদি আব্বা ধরা খাইলাইন, তে আমি সমস্যাত পড়মু। আর দুইজন দোকানত গেলে ধরা খাইতাম। আচ্ছা, ঠিক আছে, তে যাও, অখন আব্বারে রেডি অইছে নি, গিয়া দেখি, চলো। আচ্ছা, আও। চলো। ও ভাইসাব, বাপ ফুয়া দুইজন একলগে বারইয়া যাইরায়। কথা বুঝছো নি? আমার ফুয়া কত দামি দামি জিনিস আনে তার বউর লাগি। আর তুমি গিয়া মানষর ফাড়া ছেড়া, তেনা ছেঁচড়া, না, এত ভালা জিনিস আনবো। ও, এত ভালা জিনিস আনবায়। দেখিও গিয়া ভালা ভালা শাড়ি আনতে পারো নি। ফুয়া কত সুন্দর সুন্দর শাড়ি আনে। আর তুমি গিয়া মানষর ডেক, ডেকচি, ও হরা, ও একটা চার কাপ, ওটা তো কাপ, এটা খাইছো ছাড়ো। না, না। চুরি যখন করো, তো ভালাইলা করতা। আর তেল তুল মাখাইয়া দিলাম, বুঝছো নি? মারপিস লইলে আইতাম না। ধরতে পারতো না। যদি বাইসেন্সর লাইসেন্স, তুমারে ধরিলিতো চায় জাপটা মারিয়া। তুমি কিলান করবায়, আমার আতটা কি দেখাও চাই। ও তো তোমার বুদ্ধি আছে, কে কয় তোমার বুদ্ধি নাই? দেখছো নি, আমি আর কই খালি আমার ফুয়ার বুদ্ধি আছে। হুনো, বাপে বেটা গাছে গুটা। বুঝছো। কথা বুঝছো নি? ও, বুঝতে অইবো। তুমি ইয়ে করিও, দেখিও গিয়া যদি বালা মাংস তরকারি উরকারি থাকে, তোমার তো ইতা খাসলত আছে। ওই, বাস। যদি মাংস উংস থাকে, গরুর গুস্ত উস্ত, তে এক কাম করিও, পলিথিনো ঢালি দিও, ডেগ ডেকচি আনিও না। গটর মটর সব ধইবো আর দিবো ধরিয়া তাবা না খাই। না, না। এরে, পলিথিনো ঢালি দিও, ঢালিয়া নানি, আর মশলা বানাইয়া বগলত লালগো হারাই দিবা। কিলা হারাইবা বগলত দেখো। ও তো হারাই ও কিলা হারাইবা, অনো, অনো, দেখি। ও তো হারাইয়া লই আইলা। আচ্ছা, হারাইলা। হারাইয়া ডাইন বাও চাইবায় না। সুজা দৌড় মারবা। যদি বাই চান্স তোমারে ধরিলায়, তে আমার ফুয়ারে আটকাইও না, আমার ফুয়ারে ছুটাইয়া দিলাইও। ইশারা দিও, বলে, "বাবারে ভূত।" তুই বাস। আগাও, আগাও। ও যেমনে কইবে, "আগাও", হে বুঝিলিবো। হে কইবো, "আব্বা তো আমারে সিগনাল দিছে, আমি যাইগি বারইয়া, আর আব্বারে ধরিয়া।" তো বাদে যদি ফুয়া ছুটিয়া আইগো, আইয়া তো আমারে কইবো, আমার ফুয়ার বউ লইয়া আমি লই ছুটাইয়া। গেছ উতারা। অনো বই থাকবায় নি? নামো, জলদি নামো। নামো, নামো, জলদি নামো। রাইত হয়ে গেলে তো চুরি করতে। ও, এখন মনে থাকবো নি তো, তোমারে যে কই দিছি সব। ও আম্মা, শেষ না নি গো? ইয়াল্লা, ফুরিয়ে যাচ্ছে। ওই গো মাই, শেষ, আয়। আব্বা কই? আর ও আম্মা, এ বাদে নু রেডি করতে করতে আজান দিলে, বাদে তো সকালে। ইয়া আল্লাহ, বেটি, তোর বাপ বেটি শালা, একটু বুঝাই বুঝাই দিছি। ও আম্মা, হ্যাঁ? আব্বারে সকাল তো। ওই, ওই, কইছে। দিছো নি তেল, ওই, তেল উল দিয়া দিছি, মাখাইয়া। শুকিয়ে তো। আর জয় রে, ও ভাই, হুনো, একটা পলিথিন লগে দিয়া দিই। দাও, দাও, তা পলিথিন দিয়ে কিতা করতে না, বেটি, একটু গুস্তর তরকারি আনতো চুরি করিয়া। এ বেটা তো গিয়া তোমার যে আব্বা, আব্বা। আপনার যে কথা বুঝা যায়, আপনে কইয়া রাখছইন যে আপনার লগে গুস্তর তরকারি আনতে। না মিলে তো আনলা, না মিলে তো নাই। মিলবো, বালা গরু, জায়গা লন্ডনি গরু। আব্বারে কালকে ও, ইয়ারিং দিছিলাম। কিতা? আব্বা, তাইন বুলে ইয়ারিং দিছলা, তারা কই? আছে, কেন আছে? ইয়া আল্লাহ, না, ইটা কিন্তু ঠিক না, আম্মা, দেখছো নি? না, চুরির বাড়ির চুরিও। না, ইটা কিন্তু ঠিক না, দেখছো নি? আব্বা দিছে না? চুরির বাড়ি চুরি না, বেটি। ও আব্বা, তুমি বলে আমার বৌমারে নিয়া দিমু দে। দিলা রে। তো দিছি বেটা, কেন তো হইছে কইতাম পারলাম না। না, মনে হয় আম্মা আপনে নিছইন, আব্বা দিছলা ঠিক করে। খাবাই দিছো। কিতা, কিতা খানা না, কইছি যে না, ও যাও গিয়ে রে, দেরি হয়ে যায়। আচ্ছা, আজকে দেখি কিতা পাই। তা তুমি একটা জানো। আচ্ছা, হুনো, ওখান থেকে এখন হুনো। কোনটা চুরি করলে তোমারটা তুমি রাখবা, আমার লাগে। আব্বারটা দিও না। আব্বা, এই আম্মারটা দিলে আমার দেয় না। না। হয়, না, তোমারটা তুমি দিতাম না। আচ্ছা, ঠিক আছে। আচ্ছা, আম্মা, তেরে বার করে দিলাম। আচ্ছা, আচ্ছা, যাও। আল্লাহ হাফেজ। দেখি, যাও রে বাবা, ফিসকি বাইনি। চলো, চলো, চলো। আব্বা, আব্বা, কি হলো? আব্বা, আমি বহুত তো মাল নিয়েছি। ওই। এই, চুরি করে নিছি, জিনিসটা বাড়ি। তুই টানছিস। আচ্ছা, আচ্ছা, আব্বা, এই বাবা। আব্বা। ও আম্মা, হ্যাঁ? আজকে কিতা কইছে আপনার ফুয়া জানো নি? হ্যাঁ, কইছে। কইছে আজকে চেয়ারম্যানর বাড়ি যাইবো চুরি করাত। ইয়াল্লা গো মা, ইটা তো মাল মারবো। আমি কইছি কিতা জানো নি? আজকে পাকঘর বায় আগে হামাইতো না। আজকে গিয়া শোকেস খুলতো। শোকেস খুলিয়া, স্টিল খুলিয়া, আচ্ছা। শাড়ি গয়না যা পাইবো, ওগুন কইছে আগে বস্তাত হারাই দিতো। হ্যাঁ, এগুন কিন্তু কোন দিন আনছে? ইগুন গো চেয়ারম্যানর বাড়িত গেল, না মন্ত্রীর বাড়িত গেল, আর ওগুন লই আইলো। ইগুন সোনার নি? সোনার বেটি, ওনু সোনা বেটি, এরে। ও বাছা, তোমার হউরে নগুন আনছইন। আরে রে, ও তো আনছে। ইয়াল্লা, ইগু তো ভালা অইছে। ও, আমি কইয়া দিছি কিতা জানো নি? তোমার হউররে। আমি কইছি, "হুনো, তোমার তো খাসলত খারাপ। তুমি খালি ডেগ ডেকচি, হরাই, কড়াই, ওটা গিয়া তুমি দোকানত লাগে যাও, ওই গো আম্মা। বাঙ্গারুঙ্গা চার কাপ।" কইয়া দিছি, বালা বালা জিনিস আনতো চুরি করিয়া, আর যদি সে বেপার, তে এবারে গুস্তর তরকারি আনতো মজা বানাইয়া। ও, ওইটার লাগি কইছো পলিথিন দিয়া দিতা। ও, তুমিও গো ভাই, একটা কাম করো। ইটা মাংস কিলাখান রান্ধিয়া দিবো, ইটা খাইতে পারতাম না। আমরা একটা কাম করি। তারা তো বাড়ির থেকে আইতে তো সকাল অই যিবো। আমরা গিয়া দেখিলাই না পাইনি কুনতা। আচ্ছা, দেখি তারার একটু বাতাস ইঙ্গিত বুঝ পাই। তোমার ফুয়া কইয়া গেছে না, ফোন দিব। আমার কথা হুনো, তারা ফোন লগে লইলি মনে। আচ্ছা। এর বাদে হোক যেন কিতা, কিতা যেন মর্জিনা তার বাড়ি। যে বড় বড় গো আম্মা মুরগা দেখছি। ইস রে গো, লাল লাল মুরগা। আইও, কষাইয়া খাওয়া যাইব গো। তাহলে চলো, তুমি আর আমি এই বাড়িতে মুরগা একটা লই আইও। হাসানি। ওই। তে এক কাম করো, মুরগা তো আনমু বালা করিয়া। এরে, লাল মুরগ দেখিও। আচ্ছা, লাল হোক আর কালা হোক। রান কামড়াইয়া খাইলে ঘুমাই। ওই ঘুমাই। আর তুমি কইরা পরে বাড়ি গিয়া মাংস আনতো। আমরা হরিব গিয়া দেখি না কিতা করি। আচ্ছা, আর যে হরি, ঘরো বারিক চাউল আছে নি? ও আম্মা, বারিক চাউল দি কিতা করতায় গো? হি? আচ্ছা রে গো, মুরগ যদি আনি, বারিক চাউলর কিতা অভাব অইবো নি? এক ব্যাগ লইয়া আইমু চুরি করিয়া তুমি আর আমি। ও বেটি, তুমি উল্টা পাল্টা বুঝো। বারিক চাউল কেনে তুকাইছি জানো নি? ওই যে লাল মুরগ আনবা চুরি করিয়া, আর বারিক চাউল দিয়া লাল মুরগি দি নানি, এখানো মানষে কয় কিতা কচ্চি বিরানি না কিতা কয় তারে, কাচ্চি বিরানি। ওলান রান্দিয়া খাইতাম গো মাই, জানে চাইছে কচ্চি বিরানি খাইতাম। কচ্চি বিরানির লগে কিতা কিতা লাগে, ইতা তো আমি চিনি না। তুমি হিকাইও বেটি আমারে। ও আম্মা, হ্যাঁ? ইগুরে কচ্চি বিরানি কয় না গো, ইগুরে লাচ্চি বিরানি। ও বেটি, আমার জীবনো আমি হুনছি না গো মাই, লচ্চি বিরানি। ওই যেন কইফল দিয়া, আর ওই যেন ফেন কচুর মুড়া আছে, ওটা টুকরা টুকরা করি দিয়া, আর ওটার মাঝে মিশাইয়া, ওটারে কয় কিতা কচ্চি বিরানি। আচ্ছা গো মাই, তোমার লাগি কাচ্চি বিরানি লাগি খাবাইবা। সব মিলে আমি, ও না, ইউতে আমরা চুরিত যাইগি। আচ্ছা গো মাই, আগে কও আমারে খাবাইবা। খাওয়াইমু গো মাই। লগে কিতা কিতা দিবা? কয় কিতা জানো নি? বেশি হাসলে বুলে কুন বিপদ অয়। তারা কুন বিপদ আছে নি গো আম্মা? আমার তো তুমি হাসো কেনে? আল্লাহ জানে আমার ফুয়া গেছে, তোমার হউর গেছে গো মাই। ও তুমি লাগি গো মাই। আর হাসিও না। না, আচ্ছা যাও, আর কচ্চি বিরিয়ানি খাইতাম না, লাচ্চি বিরিয়ানিও খাইতাম না। তুমি আরেকটা ওই যে, আরেকটা হুনছো নি তে? ওই যে না, মুরগ তো আনবা, মুরগর নাড়বো কিতা ফালাই দিবা নি? ঠিক আমি কিতা করতাম? মাই গো, ইতা যে সুন্দর লড়সর লাখান রান্দিয়া খায় গো। অনো তো আবার হাসরায়নি গো মাই। হ্যাঁ? ওই যে লাল শাড়ি এখান ফিনছস গো মাই, এখন রাইত কাল যাইতাম যেন বারইয়া। হেত্তুনি বেত্তুনি নি গো মাই ধরিলায় তোরে গো মাই। ও আবার হাসো। ধরতো নায় গো মাই, ধরতো নায়। ও আবার হাসো। ও তো হুনো গো। ধরতো নায়। আচ্ছা। আমার একটু রিহার্সাল দিরাম গো। আপনার ফুয়া আমারে কইছে, হুনো, যদি নানি চুরে ধরা খাইলাম, তে কান্দিবায়। আর নাইলে হাসিবায়। বাদে কইবো, "ইগু পাগল।" ছাড়ি দিব। আচ্ছা। ও, আর তুমি একটিনও বুঝো না। ও মাই, আমার ফুয়ার মতো তো লক্ষ্মী গো। আগো, ও মুরগাটা লইয়ে। আর নাইলে সকালবেলা যদি তারা খাইলায়, বাদে আমরা পেটে এটা গুড়গুড়ি রাখবো। আচ্ছা রে ফুত। আমার খাইতে যে জানো। আচ্ছা রে ফুত, উঠো, উঠো। চলো, চলো। চলো যাই। আমি কি কচ্চি বিরিয়ানি, কচ্চি বিরিয়ানি, দেখছো নি? আমার বুদ্ধি কাম করছইন দেখিয়া, কইতলা যেন মুরগি। দেখছো নি, আমরা মুরগি পাইছি না, আমরা রাজহাঁস পাইলি। ওই গো, দেখছো নি? ইয়াল্লা, যে সুন্দর। ও, মাশাআল্লাহ, মাশাআল্লাহ। আচ্ছা, আম্মা, ইগু আমরা না রান্দিয়া বেচিলাই। কেনে বেটি, আমরা রান্দিয়া খাইতাম না নি? রাইন্দা আমরা, তাইন আইবা না নি? ও তো সকাল অই গেছে। আইবা নি একটু পরে। ও দেখো, 7টা 8টা মনে অই গেছে গিয়া। হাছা নি? ও, তাইন লই আইবা নে। ও বেচিলাই। রাস্তাত বইয়া বেচিলাই। আসলো তাইন ইয়া। এ বেটি, এ বেটি, উবা বেটি। তোর পেটো তো হেজা হামাইছে নি? ওগু বেচিয়া খাইলিতে। তে অখন কিতা করতায়? তুমি কইলায় যেন ও কাচ্চি বিরিয়ানি না লাচ্চি বিরিয়ানি রানতায়। অখন আই দেখি তা কাচ্চি বিরিয়ানি। আরে বেটি, তোর হউর আর তোর জামাই আইবো। কইয়া দিছি, এক জারা গুস্তর তরকারি চুরি করি আনতো। ইগু বেচতাম কেনে? ও আম্মারে গো, তুমি বুঝরায় না গো। তুমি কাচ্চি বিরিয়ানি না লচ্চি বিরিয়ানি রানতায়। ইগু দি আর কি অইতো নায়, মুরগ লাগবো, মুরগ। ও গো মাই, ইখান তো চিন্তা করছি না। তে ল আয় বেশি, আয় গিয়া, আয়। আসলোই তাইন নি। আসলোই তাইন নি গো, আসলোই তাইন নি। আসলোই তাইন নি, আসলোই তাইন নি, আসলোই তাইন নি। আশি করে, আশ কত বেচতায়? বেচতাম অখন। আম্মা, কও কত? এ রে, টেকা 500 দিলাম। একদম 500। ও বইন, আপনে লইতা নি আর? ও। তাইলে বাদে একটু কাহিকা, আপনার লগে একটু মাতি। ও, ঠিক আছে। অখন আমরা জানি, একবারে 500 টাকা। একবারে 500। কিছু কইয়া নি, আফা? না গো বইন, হুনো, আমি 300 টেকা দিমু, দিলাও, দিতায় নি? 300 টাকা? ও, দিলাও। না, একদম 300, 350 টাকা। ওই বনি। আর 50 টাকা দিও রে গো। ও, 300 টাকা দিমু। না রে গো, না রে গো, আর 50 টাকা দিলে। 350 টাকা দিও। এই। আচ্ছা, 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 দিলাও। আচ্ছা, না, না, না। বইন, ও বেটি বৌমা, তুমি কানাকানি করো কিতা বেটির লগে? ও আম্মা, আমি কইছি না নি, আমি কইছি না নি, যেন 350 টাকার কথা। ও, কিতা, কিতা কইছো? এগুলো লাগে তো আমরা না। ও, উনো কিতা মাতে বে? চুরি করো দাও, আমার আছে, আমার দিলাও। আসলো, আসলো, দেখরা নি কিতা মাতে? তুমি দিবা নি 350 টাকা? ও, দাও দিমু। আচ্ছা, ঠিক আছে, লই আও 350। যাও, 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 টেকা লই আও, দেখরা নি গো বেটি, কিতা কও? ভালা অইছে গো, আম্মা, বেশি লইছে, 350। ও আম্মা, আমার যে পেটে ভুক লাগছে গো, পেটে পেটে গুড় ডাকে। ওই তো। গট গট করে। পেটো নি? ও। পেটো গট গট করে কেনে? আদুর বেটি আমার না, তোর পেটো গট গট করে, হুনা যা। না, ওই নো, ডাকে। হ্যাঁ? ও, আমি হুনলাম তোর পেটো goat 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 করে। ইস রে, কি জ্বালাত পড়ছি রে গো। আর তোর হউর আর তোর জামাই যা। ও দেখো, ডাকে। কই বে? হুনা যা ডাকে। না, এখন বন্ধ। আচ্ছা, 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 একটু আটি আই গিয়া। আটি আই। ও আম্মা, হ্যাঁ? আমরা অত বেলা আটি আইলাম। হ্যাঁ। বেটি দেখি অখনো দেখি আইলো না। না, বেটি আবার বাগলো আমরার আশ লইয়া। মাই গো, আগে তোরে আমি না করছি। বুলি, এ বেটিরে চিনি না, হুনি না, বেটিটান তুই আশটা দিস না। তুই কইলে তোর পেটো পেটের বুকে গট্টর গট্টর করের। হ্যাঁ? দেখরে নি, ও আশে যে চিল্লাইছে, হুনছিলে নি? ও। হ্যাঁ? তোর পেটর ডাক মনে হয় হুনছে। না, ওগে ডাক হুনিয়া ডাকছে। আচ্ছা, এখন দেখিলাম না, আমার পেটো ডাকে নি। ও ধর ডাকে। ও বে, ওখানে রে, বেটি আইবো নি টেকা লইয়া গো মাই, দেখোস না কেনে চাইরা বাতান। দেখবে কেউ আছে নি, কাপড় তো লড়াই দিবো না। থাকো, থাকো। আচ্ছা, বেটি গো দেখি আয় না, আমার পাও বেদনা করে গো মা। ইয়াল্লা ডাক দে, ও বুয়াই গো, আনছি না বুয়াই, আমরার আশর টেকা দেও গো। আই বলে, ও নু আইর গো। ও আনি, আল্লাহ গো মাই, হুনছি নি আমরা যে ও নাও গো, টেকা। ইয়াল্লা গো বই। ইয়াল্লা, ইয়াল্লা, দেখি, দেখি, কত আনছুন গো? তোমার জন্য কথা থাকো, কারণ আমার কথাও থাকো, গো, 330 টেকা আনছি। আচ্ছা, ইয়াল্লা। ইয়াল্লা। 330 টেকা কত তো? 350 নি? ও, না, ওই, ওই, 330 টেকা, ও, 350। না বেটি, এ বেবু তার ফুরি, তোরে আমি আগেও কইছিলাম দিতাম না বেটি, আরো 20 টেকা কম দিছে। না গো, না গো, আমি গনিয়া দেখি, ও দেখো, ও দিল 200, অইলো 100, অইলো কত 300, আর অইলো কিতা 30, 330 তো বেশি গো, 30 টেকা বেশি দিছে, 50 টেকা কম, তুমি বুঝো না। দেখি, আচ্ছা, দেখি, আচ্ছা, বই। না মা, দেখি আমি গনি লই। দেখিও বেটি বও না, আমার আটুত বেদনা ধরি লিছে, বও। আচ্ছা, তুমি উঠো। না, বও। কত অইছে? 100। বলো নি? ও, 200 নি? 200। ও কত অইছে? এটা অইলো 100, অইলো 200। আর ও কত অইছে? 20। হ্যাঁ? 20। আর ও কত? 10। তো দেখি, ইনো কত অইলো? সব তিনটে মিলাইয়া কত অইছে? 300। জানি না গো মাই, আমার টেকা 350 টেকা অইবো। ওই তো ইনো অইছে না আমার টেকা। আমার টেকা দাও। এই তো আমি জানি না। আমরা টেকা আরো দেওয়া লাগবো। আমার টেকা বদ দিলাও, নাহলে আমার আশা নি দিলাও। আমরা না, না, শুধু বানা লাগো। না, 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 আমার আশা নি দিলাও। আমার কথা হুনো। আমরা তো মানতাম না। ইটা অইলো গিয়া 350 অইছে না। ইটা অইলো 310 টেকা, 20 টেকা। হ্যাঁ? আমরা 310 টেকা, 20 টেকা নিতাম না। আমরার লগে কথা কও গো ভাই, তুমি কোন বাড়ি? আমরা আশ দিলাম। ও বাড়ি নি? আমরা 320 টেকা, 10 টেকা নেই না। ও, আমরা আশ দিলাই তুই ভাই। আচ্ছা, আর যদি নাই দিতে পারে, আর আচ্ছা, এর গো আফা হুনো, আমরা নাই নি রাস্তাত কত সময় উবাই রইছি। আমরা মোল্লা বাড়ির বউ, আমরারে 310 আমরা মিয়া সাব বাড়ির বউ আইন গো, শুনা গো, আমরার ইতা মানষে দেখলে ইজ্জত যাইবো। রাখি দাও, রাখি দাও। আর না, 20 টেকা দিবি না, রাখি দিবি। আমি ও বাড়ি থাকি। ইয়া আল্লাহ গো, শুনা, দেখতে হুনতে তো যে আত্তি মারা বেটি লাশ দেখা যায়। আচ্ছা, আচ্ছা, যাও, আর ও 20 টেকা দিতে আমার রানা মুরাদ নাই, দেখরায়নি। ইখানো 10 টেকা, 20 টেকা, 310 টেকা, 20 টেকা। এ বেটি, ইনো 20 টেকা কম বেটি। তো আম্মা, তোমার বুঝানি যাইতো না। ইখানো ই 20 টেকা বেশি গো, বেটি কইছিল 310 টেকা দিতো। ওগু কিতা বেশি নানি? তাইলে ও দেখো 310 টেকা, 20 টেকা। ও আল্লাহ মাবুদ, এ বেবু তার ফুরির আমি বুঝাইতাম পারি না, না 20 টেকা কম বেটি। আচ্ছা, যেছা তো গিয়া। যাও, আও, বাড়িত আও, হ্যাঁ? আমরা ওগুন দিয়ে কিছু খাইলে। আচ্ছা গো মাই, আজ আই গি। গাড়ি একটা আইলো, গাড়ি। ও আম্মা, বাক্কা সময় অই গেছে, আমার পেটে ভুক লাগছে গো, তাইন দেখি আইরা না গো। ও গো মাই, আমি তো চিন্তা করলাম অত সময় কিতা অইছে বুঝলাম না, দেরি করে কেনে গো? ও আম্মা, আপনে সামনের দরজা দি চাইরা, তাইন তো আইবার সময় পিছের দরজা। পিছের দরজা পাইনি? অয়। ও সোনালি! এ আম্মা, ও, আমার ফুয়া আইছে গো, সোনালি। যে বড় অবস্থা। ও, আম্মা। মিনিস্টার বাড়ি থেকে আনছি আম্মা। মাশাআল্লাহ, সার্থক বেটা, দেখছো নি গো মাই? আমার ফুয়া দুধ কলা খাইলো, সার্থক গো। আচ্ছা গো, লাল শাড়ি আনছো নি? ইয়াল্লা, ইটা আনছে বেটা। ওই, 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 আম্মা, বাবা। আচ্ছা, ঠিক আছে, ঠিক আছে। ও মা, ও মা। ইয়া, দেখছো নি গো, আমার ফুয়া কত আক্কলর ফুয়া গো, দেখছো নি? কিতা হইতো, মা, কিতা হইতো? ইয়া, তো আমার সামনে আমার ফুয়া কানাকানি করে বললো, আমার শরম করে। ও, আচ্ছা, আচ্ছা, ঠিক আছে। বুঝছো না? ও মা, কানাকানি নাই গো। আমি যে তাই যেমন মনের সুখে, বুঝছো নি? বুঝছি। চিন্তা মারতাম তোমার দাম লেগে। খুশি হয়েছি রে বাবা। আচ্ছা, আব্বা কইতে? আব্বাই যাবি। ও, তো বাপ কই? আব্বা! কিতা করো আছো? আইছো নি? ওই। ইয়া, মা, বুঝতে আব্বা যে ছুটবে। ও, কিতা আনছো গো তুমি? ও, ফুয়া ঘরো ভিতরে হামাইছি না, আমি বারা যেতাম আইছি। দেখি কিতা আনছো তাই? ইয়া, তোর মোটা খাতি গো, ইতা কিতা আনছো গো? ছি, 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 ছি। বারা যেতাম আইছি। জনে কর, তোমার এখন বাপ নাতি কাস্তাম, যাও বাড়ি একা। একটা লইয়া। দেখো, এটা কিতা আনছে? ও আম্মা, আব্বারে মারো। ফুয়া ঘরো ভিতরে, আমি বারা ও, দেখো, আমার ফুয়া কত বড় বস্তা লইয়া আইছে। চিন্তা কররায় নি? আপনি এটা কিতা বদলা লইয়া আইছে? বারা দিতাম আইছি আমি। ইয়াল্লা, ছি, ছি, ছি। ইয়াল্লা, আব্বা, ওতা চুরি করো। আমি আগে কইছিলাম নি যে তোমার হউরে, যে তোমার তো খাইছলত বদনা তুকাইয়া, মগ তুকাইয়া, এরে চার কাপ ভাঙ্গা তুকাইয়া। আম্মা, অখন হুনইন, অখন আমি কিন্তু ইখান থাকি কুনু বাট আমি দিতে পারতাম না। ও আম্মা, হ্যাঁ? ইগুন আমার জামাই আনছে, অন থাকি কুনু বাট আমি দিতে পারতাম না। আমার ফুয়ায় তো আনছে, আমারে দিয়া রে তো। হুনো, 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 আমার কথা হুনো। আব্বা আনছইন বদনা একটা, মগ একটা, এর মাঝে ভাঙ্গা বদনা, ভাঙ্গা মগ। আর তুই, আমি এন থাকি দিতে পারতাম না। এখান থাকি আমার লাগি শাড়ি আনছইন বেশি। না, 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 আম্মা, না। আমার ফুয়া তোমার জামাই, মার অধিকার নাই নি ফুয়ার জিনিসও? আচ্ছা, আমরা কচ্ছি বিরিয়ানি তো একলগে খাইমু। আচ্ছা, ঠিক আছে, আচ্ছা, দিমু। আচ্ছা, আচ্ছা, তুই দিয়া। আর ওই বুড়ার ঘরর বুড়ায় তে কিতা আনছে? আপনে মনে হয় তেল মাখাইয়া দিছইন না বলাইয়া। ইয়াল্লা দিছি গো মাই, বেটার অভ্যাস অইগু বাথরুমর চিপা চিপা থাকে। হুনো, আমি নানি আপনার ফুয়ারে ফু দিয়া দিছি। ইয়াল্লা গো মাই, আমিও ফু দিয়া দিছি গো মাই। ইয়া বেটা যদি গিয়া পাইছে মনে কর বাথরুমর দরজা খুলা, গিয়া হামাই গেছে বাথরুমো। আর কুনু মাত নাই। হুনো, ইটা কি আমরা আরো বালা জিনিস চুরি করি? রাজহাঁস, রাজহাঁস। ও, দেখছো নি? আমরা 300 কত? 10-20 টেকা বেচিলে। না বেটি, 350 টেকা, বেটি 20 টেকা কম দিছে। ওই তো ওইটা লাগি কইছি 310-20। না গো, 20 কম। দূর, 310-20। 20 কম। এ সোনালি, তোমরা এই 310-20, আম্মা কইন 20 কম, তুই কস 210-20, বুঝলাম না। ও আব্বা, হুনুক্কা, আপনে নানি ভাঙ্গা বদনা, ভাঙ্গা মগ লই আইছইন নানি। আমরা রাইত আর কত বালা জিনিস চুরি করছি, রাজহাঁস কয়, রাজহাঁস। ওই। ইয়াল্লা, এই রাজহাঁস কিতা মিনিস্টারর বাড়ি নাকি? না, না, ও জোর মর্জিনার বাড়ি। আবার মর্জিনা খাতে বেচিলাইছে 310-20। বুঝছো? ও 20 টেকা কম দিছে। ও, আমরা 500 টেকা চাইছিলাম, আর 310-20 দিলে। তোমরা ভুল করছো। এই রাজহাঁসটা রাখতায়, আমরারে দিতে, আমরা বেচলাম মানে 5000 টেকা। ইয়া। আমি না করছিলাম বাবা তোর বউরে, তোর বউ আমার কথা হুনলো না। এরে দেখো, ইগু মাঝখান থাকি একটা বোনাস, দেখো। বোনাস। আমরা যে বড় বস্তা ইগু পাইছি। এই হুন, 320 আর 10 তোমরা চিনো না। মাত্র 310 আর 20 দিয়া কিতা করি জানো? মাত্র এক জোড়া স্যান্ডেল পাওয়া যায়, ছোট প্লাস্টিকর। আমরা একটা চুরি কিনা, আমরা না যে সুন্দর সুন্দর চুরি করিয়া জুতা আনছি, আবার কিনা লাগে। ওই। আব্বা, আপনে আর কি, ওকে কিতা গো আনছইন নি চুরি করিয়া? না, এগু মোবাইল আনছি, পয়সা। এ, আরে দেখছইন নি? দেখি তো, দেখি গো, তোমার হউরে তো মোবাইল একটা আনছে। ও, আম্মা, মোবাইল আমারটা নি, আম্মা। পানিত পড়ি গেছে। আচ্ছা, তুই দিলাইমু না আমার ফুয়ারে ফোন। আচ্ছা রে পুত, না, আব্বা বালা জিনিস চুরি করছে। বদনা কি আনছে কি তো এটা আব্বা? দেখো না, আনছে তো আব্বা। একটা মোবাইল আনছে। আচ্ছা, আচ্ছা, অনুভূতি কিতা কিতা আছে আমরা বাট করি। আচ্ছা রে পুত, আচ্ছা, দে। আচ্ছা, কালকে কুনানো যাইবায়? ও আব্বা, কালকে কোন বাড়ি যাইতাম? চৌধুরী যাইব কিন্তু ওটা। আচ্ছা, ঠিক আছে, কালকে যাইবা নে। অখন আমরা খাইলাম, আমার পেটর ভিতরে আম্মা। ও বেটা, তোর বউয়ে আঁশ বেচবার আগ থাকি কয়, পেটো বুলে গঠর গঠর করে। ও আম্মা, তুমি জানো না? না। কিচ্ছু জানো না? না। খুশির খবর গো আম্মা। ইয়া, দেখছো নি? কি জানো? আমরা নাতিন অইব। অইব। ও, আচ্ছা, আচ্ছা। ইয়া রে, হুনছো নি? তোমার নুফুয়ার ঘরো নাতি অইব। তোমার দাদা ভাই ও আম্মা, ও আম্মা, গটগটি ডাকলে কিতা নাতি অয় না? ও বেটা, বুঝাইতাম কিলা? আড়ুয়া গো আম্মা, সিধা। ও, ও। 310-20 কম। ও, আরো 20 টেকা কম কও। কিতা তোমরা কইরা, হে? না। গটগটি ডাকলে কিতা? তুমি পরিমণি, তুমি সুন্দরী আমার। ইয়াল্লা গো আল্লাহ, তাই না মানে নি? ইয়াল্লা। পরিমণি, ও বেটি, আমার যে সুন্দর। ও দেখো, খুশির খবর হুনিয়া আমার দাদু ভাই যাইরা, ও দেখো বস্তা আমার কান্দাত আইছে। ও, আমার কান্দাত বস্তা। দাদু ভাই কে? ওই যে তোমার পেটো গটর গটর করে এখানে। ইয়াল্লা, আসলে তোমার পেটো, দেখো, দেখো, এরে, এরে, আম্মা, ওই যে বস্তা রে, তুই যে এখানে যাই নিয়া। আরে, I, I, বস্তা I, নিয়া রাখি। না, তার লগে বউ নাই, না, আমার কাম নাই। না, বস্তা তাই নিয়া দেখো। তো। কথা ছিল আমার। ওই, তোমার বুঝছো নি? আব্বা, ইয়া। আইও, অখন খাইলেই মনে হয়। আমার যে পেটো ভুক লাগছে, আব্বা, আমি ভাত খাইলে গিয়া। আইও, ধরো, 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 যাও, যাও, আইও, যাও। ইয়াল্লা, লেতাই, ও, কই তো না, চল, নিয়া তো, ইয়া, ইয়া, ফালাইয়া। আইও, বাচ্চাটা খাও রে, শোনা, আইও, পেটর ভুকে আমার। চুর, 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 চুর। আমরা বাড়ি আইছি চুরি করা। এই বহুত দিন পরে। বাবা! বাবা! আব্বা, না, আব্বা, আব্বা, আব্বা। আব্বা, আমি না, আব্বা। আব্বা, কে দিছে আমারে? আব্বা কইছে। বও, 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 বও। আব্বা কইছে না। না, বুঝি আইছি তো। আমি চুরি আব্বা, আব্বা খাওয়াইলে হইতো না, চুরি করা তাইছে না, আব্বা, আব্বা বাড়া। আব্বা, আব্বা, আব্বা খাওয়াইতো না, বও, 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 বও। বও, বও, বও। বও, বও। রশি একটা লও। রশি একটা দিয়ে বান্ধো আগে। আমরা তো ধরে লইলো। ও ভাই, আব্বা দুষ্ট, আমি না। আর চুরি করতাম না, ছাড়ি তো না। ও আব্বা, চুরি করছি না, ও, করতাম না। ও, কুন্তা নিছি না তোমরা। রশি লইয়া গিয়ে, এরারে নিয়া গাছো বান্ধা লাগবো। আমি রশি লইয়া, ও ভাই। লইয়াও কি? ও ভাই, ও ভাই। ধরা আছে, ধরা আছে। ভাই, ও ভাই, না, আমি না। রশি লইয়াও কি? আমি না, আব্বা, আব্বা। আমরা চুরি করছি না, আমি না। ও আব্বা, বলে তুমি চুরি করছো। আমি চুরি করছি, ওটা আমার ফুয়ারে জানি। দুইজন গাছর তলে। না, আমার ফুয়ারে জানি। গাছর তলে না, বাবা। আব্বা, আমি চুরি করছি। আব্বা শিকার, আব্বা শিকার। গাছ, গাছ। আব্বা শিকার। আচ্ছা, ও, আব্বা শিকার। ও মেম্বার, জি, জি। চুরর বউরে খবর দিছলায়? খবর দিছি, তারা আর আইয়া আরো। আর ও মেম্বার সাব, আমি চুরি করছি না, আব্বা চুরি করছে। ও চুরর ঘরর চুর রে, তুমার বাপ বাজি এক লগে ধরা খাইছো, তে তুমি কিতা? আমি করছি চুরি, আমার ফুয়া চুরি করছে। ও মেম্বার সাব। চেয়ারম্যান সাব, ও আইছই। ও বান্দিয়া তো শুনলে আমার জামাইরে আর আমার ফুয়ারে। তুমার জামাই আর তুমার ফুয়া চুর গো। না, না, আমার ফুয়া চুরি করছে না, আমি করছি চুরি। ফুয়া চুরি করছে। আমার ফুয়া চুরি করছে না, আমি করছি চুরি। একবার নায়, দুইবার নায়, তিন চাইরবার তুমার ফুয়া জামাইয়ে চুরি করছইন। করিয়া ধরা খাইয়া এখন কিতা বা ও দিলদার? জি। তুমাতানর কারণে আমি ইউনিয়নো তো বওয়া সম্ভব অয় না। ওই, খালি ওই। মানষে বিচার দেইন গিয়া প্রত্যেকটা দিন, প্রত্যেকটা দিন, বিকালে সকালে বিচার। চেয়ারম্যান সাব, আমার বউর কাছে লাল শাড়ি দরকার। আমি কাম কাজ করি, একটা লাল শাড়ি লইতাম পারি না। বড় গরিব মানুষ। অখন দেখলাম না পারিয়া আমার বউরে একটা লাল শাড়ি দেওয়া লাগবো। অউ গিয়া আপনার শাড়ির লোভে একটা শাড়ি চুরি করাত গেছি। ও, ও গো বাজর, তুমার আত পাওয়ার লাগি সইতে। মেম্বার রিস্কা চালাইও তো তুমি বউরে লাল শাড়ি দিতায় পারে। ও মুরব্বি, মুরব্বি, তুমি এ মাইকে মাইশা, না, না। বক বক অই গেছে, দাড়ি পাকি। বাবা, বাবা, চুরি গেছে না, বাবা চুরি গেছে। যে বেটা, আমরা হাজার হাজার বার চুরি করছি, আমরা ওই যে, ওই যে বেশরমর বেশরম মাতিও না। আমরা কিতা ওয়ার্ডো কিতা মান সম্মান থাকতো না নি মিয়া? আমরা কিতা ভোটো দিতাম না নি? ও চাচা, তুমার এখন রে বাবা চুরির বয়স নায়। তুমি এখন ইতা বাদ দিয়া নমাজ মনকি পড়তায়, আল্লারে ডাকতায়, মসজিদো যাইতায়। তুমিও তো চুরি কররায় কররায়, লগে অইয়া ফুয়ারে দিয়া করাইরায়। চুরি আমি করছি, আমার ফুয়া করে করছে না রে, এখন তো আমার ফুয়ার লগে আনিয়া। বেটার কইবরে এক পাও আর জমিনে এক পাও, দেখো কিতা করে। Member sub, chairman sub, আমার জামাইয়ে আর আমার ফুয়ায় যা অন্যায় করছে, তারার অন্যায়টা আপনারার কাছে আমি মাফ চাইরাম, তারার অইয়া মাফ করি দেন। চেয়ারম্যান সাব, ইতা তো তারা খালি চুরি করে না, তারার বউ গুনো ধরে বিবি, ঘরর দুগু আছইন না নি, শয়তান নি। ইয়াল্লা, অগুইন্তেও চুরি করইন বা। তুমি কিউ না, না, কোন ইতা দেশো? মাতিরায় নি রে বা, এদিন তারা হরি বউয়ে আমার রাজহাঁস গুতা, আমার বউর রাজহাঁস গুতা নিয়া, চুরি করি নিয়া, অউ রাজহাঁস গুতা আবার আমার বউর গেছে গিয়া বেচিলিছইন নিয়া। হায় রে হায়, বেশ করি খায়, খাবাইলিছে গো, চুরির মাল খাইছো, বুঝবায় মানে বেটো খালি আউলাইব। আমার হাঁস নিয়া আবার আমার গেছে আনিয়া হাঁস অগু আনিয়া বেচিল। দেখরায় নি দুনিয়া কত বড় সাহস দেখরায় নি। দুনিয়া উল্টি গেছে রে বাবা। আমি তো রে বা চেয়ারম্যান অইয়া খালি কেউরর গেছে মুখ খুলিয়া নানি কইয়ার না। ও, ওটা তো মান সম্মানর ব্যাপার। মান সম্মানর ব্যাপার। ওই। দেখায়, চুরর উপরে বাটপার। চেয়ারম্যান সাব, ইতায় তো অখন বেটিন্তরে দিও চুরি করে। তো, দূর, দূর, দূর। আমরা তো কি করি? ও চেয়ারম্যান সাব। আপনারা কিতা কানাকানি করইন? কানাকানি আমরা কররাম কিতা, তুমাতানরে অখন কৈফত দেওয়া লাগবো নি? কৈফত না দিলে কিতা অইবো? ছাড়িয়া দিলে তো অই যায়। উবারে বাবা মাতিস না। চুরর উপরে বাটপার আবার। চেয়ারম্যান সাব, অখন ইগুন্তরে কিতা করতা? ইতারে করতায় কিতা, দিলাইতা না, আত মারলেও তো এখন ও চেয়ারম্যান সাব, থানাত দিলে। আমি এখন কথা কই ও আপনারে। থানাত দিলে ভালো। Chairman sub. Call লাগাই। আমার বউয়ে কইতো। কল দিলাইতা। কল দিতা নি? আমার কইবার লাগি দেন না। আচ্ছা, আমরা দুইটা কথা হুনুক্কা চেয়ারম্যান মেম্বার সাব, দুইখান কথা হুনুক্কা চেয়ারম্যান। আমরা চুরি করলাম দেখি কিতা, আমরা কিতা মাততে পারতাম না? আমরা মাতার অধিকার নাই নি? হুনুক্কা, আমরা কিতা লাগি চুরি করি? আমরা তো কুনু কাম কাজ নাই, আমরা খাওয়া লাগবো না নি? আমরা কিতা পেট আছে না নি? এবার আপনারা তো কামো গেলে কইন কিতা, আমরার কাম নাই, আমরা চুরি করি। আচ্ছা, চুরের কিতা পেট নাই নি? চুরি কিতা চলতো না নি? আপনারা কিতা আমরারে কুনু কাম কাজ দেইন নি? কউক্কা চাই, তাইলে আমরা চলতাম কিলা? উবা রে বাবা, মাতিস না। এই, উবা, মাতিস না। ও দেখউক্কা চেয়ারম্যান সাব। কাম কাজর কিতা অভাব? মেম্বার সাব। মাটি কাম করি তো আইতো পারে। ও, সব তো চুরি করে। তো না, না, মানুষ অইয়ার না বা কাম করাইতাম। ওই, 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 ওই। Chairman member sub, বেয়াদবি নিবা না। ও দেখইন, আপনার ইখানো তেল আইয়ে, রিসিভির মাল আইয়ে, কততা আইয়ে, 10 টেকা 15 টেকা কেজি চাউলর কথা আছিল। অখন আমরা গেলে আমরারে কার্ড ছাড়া দেইন না, কার্ড থাকলে কইন, "এই, অখন তুমরার নামে নাই, তুমরার নামে পরবর্তীতে কার্ড আইবো, এর পরে তুমরা মাল নিও।" আমরা কি খাওয়া লাগে না? আমরা কিতা করতাম? খাইতায় তো, কাম কাজ করি খাও, চুরি করি খাইতায় না, কত কাম আছে। সরকারে আর কত দিলাইবো? এক মাসর তো তুমারে তো খানি দিত না, সরকারে দিলে তো 2 দিন করে খানি দিব। ও কইরাম, কইরাম বাবা। না, ওই যে আপনে কইলা যে আমরারে এক মাসর খানি কিতা সরকারে দিলাইতো নি? সরকারর টানে কিতা আমরা লিল্লা চাইরাম নি? আপনারা আমরার মাথা বেচি আনিয়া খাইরা, আমরারে উপাস রাখরা ঘরো। আমরা পেটর জ্বালা চুরি চামারি করি। ও আম্মা, হাছাউ তো। আমরা যেন গেরামর মাঝে যেন চাউল আয়, ডাইল আয়, রিলিফর কত মাল আয়। আমরারে কিতা আপনারা দেইন নি? দেয় না। কুনটাও তো দেইন না। দেয় না। আমরা চুরি করলে কিতা ইয়ে অই যায় কিনি? আর আপনারা যেন কত মানষর যেন মাল চুরি করইন, ইটা কিতা আমরা কই নি? আমরা তো আপনারে বান্ধি না। আর আমরা যে মানষর ঘরো যে চুরি করা যায় না নি, 2 টেকা 4 টেকার জিনিস, ইগুন আপনার চোখো পড়ি যায়। চোখো লাগি যায়। আর আমরা বান্ধিলাই। চুরর ঘরর, চুরর ঘরর বউ। এ, চুপ করো। তুমরা তো আমরা গাঁওর চুরি কররায়, গাঁওর ইজ্জত যার। এখন বিচারো যখন আইছি, একটা সমাধান অইবো। চেয়ারম্যান সাব, অখন সমাধান একটা দেউক্কা তে, আমি নু আপনারে ছাড়া কুনু শেপ পাইরাম না। আপনারে আবার ডাইনে থইছি বওয়াইয়া, সমাধান না দিলে তো আমি কুনতা বুঝরাম না। সমাধান পাইতে অইবো একটা জিনিস। সমাধান না অইলে তো কিল্লার লাখান লাগে, নিরামিষ নিরামিষ। এখন তো তারারে কিতা করতায়, কাম কাজ আমরা দিমু, আর তারা চুরি চামারি বাদ দেও। বাদ দেও। ইতা না করলে রে বাপ, ইতা না, পজিশন না, বাড়িয়ে বাড়িয়ে দিলাম রে। যখন দেও তুমি দেও রে বা, আমার তো উপরে দিয়া হাত নাই, তুমি তো আমার উপরে আছো। আচ্ছা, দিমু, কাম কাজর লাগি অসুবিধা অইতো না। আচ্ছা, দিও। Member, chairman sub, আপনারারে একটা কথা কই, আপনারা যখন আমরারে সুযোগ সুবিধা করিয়া দিবা কইছইন, আশ্বাস দিছইন, এই আশ্বাসর উপরে ভরসা করিয়া আল্লাহর রাস্তায় আমরারে মাফ করি দেউক্কা। মাফ করি দেউক্কা। আমরা আর আমরারে মাফ করি দেউক্কা। চুরি যদি বাদ দিলাও, কাম কাজ দিমু। বাদ দিবায় নি? জি। আর করতাম না। তুমি আর লাল শাড়ি খুঁজিও না গো। আমি আর লাল শাড়ি খুঁজিতাম না। তুমি যা দিবায়, তাও আমি এরে গো, আমি আর বদনা আর ভাঙ্গা মুখ। আর আপনার এখন বয়স অই গেছে, নমাজ উমাজ ওটা কিছু পড়উক্কা, চুরি চামারি করইন না জানি। জি না, চেয়ারম্যান সাব। আর আমরা নমাজ পড়উক্কা, মসজিদো যাউক্কা, আল্লাহরে ডাকউক্কা গিয়া। ও, এখন তো সময় আপনার ইটা। এখন তো, এখন যে চুরি করতা আপনার ইটা তো জিও নাই। অভ্যাস করলে আমার কথা না। ও চেয়ারম্যান। আর করিও না ইটা। চেয়ারম্যান সাব, যদি দেখাস্তার বাচ্চাইন ফুয়া ফুড়িন্তরে বান্তা খুলে দিতা। জি, ও চেয়ারম্যান সাব, আমি ওখানে কইতে আসলাম। ওখান তো খুলিয়া দিল। খুলিয়া দিল, আমার ফুয়ার বান্তা। আর যদি চুরি করবায় না নি? আর চুরি করতাম না, আমার বউর লাল শাড়ি খুঁজতো না। চুরি করলে জেলো দিলে একবারে। খানো ধরো, তুমি খানো ধরো, ও খানো ধরছি আমরা, আর চুরি করতাম না। আমি তোমার খানো ধরছি। আমরা খানো ধরছি। এরে গো, তুমি আমার খানো ধরো। আর চুরি করতাম না। আর চুরি করতাম না, আর চুরি করতাম না। আরে। খানো ধরো গো, শরমাও কেনে? চুরি ও, মাল খাইতে তুমি শরমাইছো না। আমরা আর করতাম না। ভাই গো, ভাই।